বাক্কা দিনে দেখলাম, তুমার তো দেখা উঠা যায় না, কই থাকো? আমি তো আছি বন্ধু সেবে সেবে। আর হুনলাম ইদানিং বুলে টেকা পয়সা ভালো কামাইরে। ও, ফোন। তবে তো তুমার কথা এটা টমটম চালাই রে, এটা কথা আছে না নি, ওজনে কিতাবে, আজার ব্যাপারী অইয়া জাহাজর খবর লওয়া। আচ্ছা। কিতা খবর? অত বন্ধু, আমি তো আর রাগ করিস না, কেন কইছো করি? না রে বা, বন্ধু হিসাবে তো তুমি কইতেই পারো। রাগ করিস না। তো গাড়ি ঘোড়া চালাইরাম, চলরাম আকে কোনো রকম। বা সাইড করিও ভাই, কারণ একটা গাড়ি গাড়ি, গাড়ি। আরে কালো, ও, ও, যাইতে পারতো না, বুঝছো তো? সাইড লাগো। মানে, কিতা অবস্থা তো তোমার? ও তো। বাবা, টেকা পয়সা কামাইরা ইদানিং, হ্যাঁ? হ্যাঁ। কি লাগি তা? ও বন্ধু, তোর ফোন কই? ফোন তো আছে এখানে। কিতার লাগি বুঝি? মানে, টেকা পয়সা দিলা কামাই তো না, একটা অ্যাপস আছে। কিতার অ্যাপস? হ্যাঁ, মনে করো টেকা ভরা, ভরা লাগে, পয়লা ইনভেস্ট করা লাগে। তুই বুঝতে না, তুই আমার টাইম দে, আমি তোর দেখাই। আমারে বুঝাইও না বন্ধু, ইটা কি আমি বুঝি না নি? হুনো, ইটা অইলো হারাম জিনিস। ইটা কইরা বেশি দিন টিকতে পারতায় না তুমি। হয়তো কয়েকদিন তুমারে দিব দান, চলতা পারা বাদে, বাড়িঘর বেচা, সবতা বেচা শূন্য অইবা। তুই তো ইলা খুব বউ, আশা। ইটা বউতে ইলা সবতা খুয়াইছইন, আড়াইছইন, ইটা আমরার চকুর দেখা। ভালোবাসা চাই শুধু তোর মাতুন না তো বুঝা তুই না রে বন্ধু, না রে বন্ধু, আমি বুঝছিলাম বস না, না, বস। আমি তো বুঝছিলাম তুই ভালা অই গেছস। আচ্ছা, আমি আর বালা কিচ্ছু, আমি হয়তো বুঝছি যে বালা কিচ্ছু তুই কররে, এর লাগি তোর প্রশংসা করে সবে, না নি? বাদ আসলাম না কোনদিন। তুই তো বালা ফুয়া। ফোন দে, দেখবেন আমি তুই তো বালা ফুয়া। ফোন দে, আমি দেখাই। না, ফোন দেখাই লাগতো না, আমি ইটা বুঝলাম কিতা। বুঝছি তুমার ধান্দা কিতা। তুমি ও গেমও হামাই গেছো, না নি? কিতা মাতুস রে বা বন্ধু? আচ্ছা, তুই যেনে টমটম চালাস, হ্যাঁ, হ্যাঁ। সারাদিনে তোর ইনকাম কত হয়? 1000-1200। 1000-1200? সারাটা দিন কিন্তু পরিশ্রম করা লাগে। পরিশ্রম করা লাগে অবশ্যই। সকাল কটার সময় বারস? সকাল বারোই 9টার সময়, আর সারাদিন চালাইয়া রাইত 10টাত বন্ধ। রাইত 10টাত, রাইত 10টাত? কুনুদিন 700 করা যায় না, কুনুদিন 500, 600। আর বাজার বালা অইলে মনে কইলা বাজার বালা। আমি তোরে কই। 500 বইরা, 250 দইরা যদি খালি দুই গুণও মারা যায়, 500 আইবো আবার। তুমি যত বুঝাও না কেনে আমারে, আমি কিন্তু তুমার প্রেমও করতাম না। ওই যে, তুই তো আবার তুই আবার উল্টা পাল্টা মাতে, আমার কথা বুঝ। তুমি তো আমারে চিনরায়, পুরো মানতো না আমারে দেখরায়। ওই দেখ, এর লাগিও তো কইরাম, পুরো মানতো না আমরা একলগে চলাফেরা। একলগে বড় হইছি। একেবারে মক্তব থাকি লাগাইয়া জানি স্কুল পর্যন্ত আমরা একলগে পড়ছি। অনকে আমারই অবস্থা, কারণ আমি ওই যে আমার অবস্থা দেখ তুই। কয়দিন পরে ওখান বেচমু বেচা, আর ওখান পন্ড কিনমু। কিনবা? হয়। কিনতে পারবা, আর তোমার টেকা আছে। তুই যেনে চালাই রে টমটম, হ্যাঁ, আমার কাছে তো বালা লাগে না। তুই খালি বন্ধু গেমটা ডাউনলোড দে, বুঝছত নি? তুই খালি ডাউনলোড দে, বাদ বাকি আমার দায়িত্ব। হুন রে ভাই। আমার তো জাদু আছে, বুঝছত নি? ইয়া তো জাদু আছে, খালি ওমে আলু কইমু, টেকা আইবো। ভালো তো মাত, ঠিকছস, বুঝদারি মাত, বুঝছস নি? মানষরে ফান্দো আরাইতে, হ্যাঁ? ওই যে, না ফান্দর কি হুন, আল্লাহ যেলা রাখছইন বালা আছে, বহুত বালা আছে। গরিব অইতাম পারি, টেকা 2 টেকা কম রুজি করতাম পারি, শান্তিতে ঘুমাইরাম, হক হালাল ভাবে খাইরাম, কুনু হারামও আইজ পর্যন্ত ছোট থাকি বড় অইছি, হারাম খাইছি না, ইনো তো হারামর কুনতা নাই। ওই যে, আমি তোরে কই, পয়লা কাছে আইলো পারা দিছি না। বন্ধু, বন্ধু, তুই আমার কথা হুন, আমার কথা হুন। পয়লা, আচ্ছা, আমি তোরে দেখাই। ঠিক আছে রে, তোরে সাল্লা দিছি আমি, আমি তোরে দেখাই। মানে, ওই নে, ও 200 টাকা তোর। বর্তমান ফাইন ও 200 টাকা তোর। 200 টাকা রাখলাম। ও 200 টাকা তোর। এখন তোর হালাল টাকা। হ্যাঁ, এখন তোর কিন্তু হালাল টাকা। কিলা হালাল অইলো? তোর এখন মনে কর তোর টাকা, তোর ইনকামর টাকা এখন। হ্যাঁ, তোর টমটম চালাই ইনকাম করছস। মনে করছি। আচ্ছা, মনে করছস। মনে করলাম। হ্যাঁ, এখন তোর হারাম নাই, হালাল টাকা তোর, নিজর ঘাম ঝরানি টাকা তোর। আচ্ছা। হ্যাঁ, ওকে, ওগুন যদি তুই বরস, হ্যাঁ, ওগুন ও মনে কর তুই ও গেমো হারাইলে তুই ওগুন। হ্যাঁ? হারানি বাদে যে সময় তুই গুনো মারবে, গুনো মারিয়া তোর 200 আইবো, আরো 200, 400। আচ্ছা। হ্যাঁ? তে তোর ইগুন কিতা হারামে আর নি, না হালালে আর? অবশ্যই হারামে আর। ইগুন কিতা, ইগুন বিনা কষ্টে পাইরাম না নি আমি? ও ভাই, আবারও কয়। কিন্তু জুয়া রে ভাই রে, ঘুরি ফিরি তো জুয়া একটা। যুদিন বুঝতাম বকরি একটা লইছি 200 টেকা দিয়া আর বেচছি 400 টেকা, তে বুঝলাম ইগু আমার পরিশ্রমর টেকা, পরিশ্রম কইরা, কষ্ট কইরা ইগু বেচছে, আমি 2 টেকা পাইছি। ওটার এখন লাভ। ইগু অইলো হক হালাল ভাবে। এখন বন্ধু। আরেকটা তো ভাই হারাম রে ভাই রে, গেম টেম রে ভাই রে। এখনো সময় আছে, ভালো, ভালো, ভালো। ওই যে আমি তোরে কই, ও দিনে তোর ধর ইনকাম কইরা তুই হারাইলে 500 টেকা। কিন্তু তোর, আমি, তুই কিন্তু হারাম পাইলে কই রে ভাই? পয়লা তো তোর হালাল টেকা হারাইলে তুই। হালাল টেকা হারাইলে না নি? ইতা তোরে কে কইছে? কোন হুজুরে তোরে ইয়া দিতেছে? আচ্ছা, হুজুরের মাত বাদ দে, তুই রাগ করিস না, ব, তুই রাগ করিস না, জুয়া তো জুয়া। বন্ধু, তুই ব, ব। হালাল অইলো কিলা? আচ্ছা, ওই দেখ, তোরে তো আমি কিতা কই, তোর 500 টেকা ধর, তোর লইগা ইনকামর টেকা। ও 500 তুই হারাইলে, হারাইয়া এক গুণ যদি 500 দি এক গুণ মারস, হ্যাঁ, এক গুণে কিন্তু আরো 500 আইবো। 500-র লগে 500, 1000। দুই গুণ মারলে 1500, তিন গুণ মারলে 2000। 500 দি বুঝলে নি 1500, খালি অমে আইতে, খালি অমে আইবো, খালি অমে আইবো। আইবো, ইগু তো ঘুরি ফিরি জুয়া, টেকা দি টেকা লাগাইলাম আর আমারে দিল টেকা। বাদে একলগে হকলটি লইয়া গেল। তোরে আমি কিতা কই বাদে যেটা আছে হকলতা বেচি আমি নিঃস্ব অইলাম, বাদে মানষর দরে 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 আটতাম। বন্ধু, যাওগি টিপ মারো, যাও। তোমারে আমার বাপেও বুঝাইতে পারতো না, তুমি যাওগি, তুমি তোমার গেম লইয়া তুমি থাকো, যাও। যাও তো। এগু তো দেখলাম পুরা নষ্ট অই গেছে, হি? ছোট মান তো নে, তার লগে বড় অইলাম এক লগে, হি? তারে আমি বুঝাইতামও পারতাম না। এ তো গাঁর ফুয়াইন হকলটিরে নষ্ট করিলিবো দেখলাম। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ইগুরে বালা করতাম কিলা বাস নাই। এ তো কুনু বুঝও মানে না, উল্টা আমারে বুঝাইলা রে, হে? জীবনে যেতা না, ওতা আমারে হিকায়। আমারে স্যার, পয়লা মাম্মাইর বেশি লোক 200 মারে। অখন ভাই, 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 ভাই রে ভাই, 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 500। অখন মারতাম 200, মারতাম 200। রিক্স এটা লওয়া লাগবো, কুড়ি হইতে হইলে রিক্সর কোনো বিকল্প নাই। 200 মারছি রে ভাই, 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 ভাই রে ভাই, আর দুই, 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 কোনো পারানি জুয়া, 400 রে। 200 আমি বানাইছি রে ভাই রে। আমার উপরে তো কোটিপতি থাকবানি অখন। আমিও কোটিপতি। বাদে মারো 300, উবা। 300 মারো। মারিলাম 300। দে, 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 দে। এ পাইলট আমি। ইসে রে ভাই রে, ভাই রে, মাথা নষ্ট রে ভাই রে, ইতা রে ভাই রে। 1 মিনিটে 600 রে ভাই রে, আমি তো টেকার কিং অই গেলাম নি। দোকানি খান তোরে কোটিপতি দিছি রে ভাই। মাল পাইছি রে ভাই, মাল পাইছি। অখন মারি দিন, বড় দান বাদে মারি দিন। দেখে মারিতাম নি 500। মারমু অখন 500। দিছে, দিছে, দিছে। পড়িস না, পড়িস না, দিলাইছে, দিলাইছে, দিলাইছে। ইস রে ভাই রে ভাই, আল্লাহ রে ভাই, ইতা রে ভাই রে। টেকার খনি অনো রে ভাই রে, হায় রে। অই গেছি কোটিপতি। অখন মারমু 500, 1500, তিন গুণ নে, তোমার কি? মারিতাম 500 আইজ। পড়বে? 500। মারছি রে ভাই রে, ভাই রে। তিনো তুলতাম অই রে ভাই রে, আর পড়িস না। এই, এই, বেইমান। 500, 500, 500। দিছি রে ভাই রে। দিছি রে। হায় রে ভাই রে ভাই। আমি তো কুন্তা বুঝলাম না। 3 মিনিটে 1500 টেকা। ইয়া, আমার এই দিকে দিয়ে দাও। একটা দোকানি। কোটিপতি, বাহ। আমার লেনরি কয়। তাই আরে কিপটা বলে ডাকে। ফোন ধর, ফোন, এই সরি। হ্যালো। কই তুই? পিছে কিতা বেটি বই বাবা বালা, তুই অনো কোন রেস্টুরেন্ট যাইতো আন তুই? তুই নাই, তুই দূরে ভাই, শাড়ি কিতা তুই, সেট কিতা? কোন কিতা সেট লাগবো? কত টাকা লাগবো তোর? তুই আর বারো যা, এক কামড়ে বারো যা, তোরে আমি খাওয়াই। খেলাইয়া খাওয়াই মাইস তোর, তুই কিপটা ডাকো আমারে। তুই দেখ ভাই, তুই আমারে খনি হইছে আর। ফাইন। ভালোবাসা চাই, শুধু ভালোবাসা পাই না। শাকিল ভ্যারাইটি স্টোর, ওগুলো তো বেদনায় দিন একটা দিয়া দিছিলাম, দেখি তার খবর কি। এরা রাস্তার মাঝে কি গুতা মারি দিব। তো ইখান আর কয়দিন যে ধান্দাত লাগছি আমি, ইখান বেচিয়া আমি আর ওয়ান 15 কিনবো। আরে শাকিল, কিতা খবর? ভাই রে, ভাই রে, ভাই। কিতা রে? কিতা রে ভাই? কাহিনী কিতা? ও, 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 ভাই, শান্ত ভাই। কি তোমার জানি কিতা চাই আমি দেখি। কিতা রে, পাগল? ইয়া আল্লাহ রে ভাই রে ভাই, তোমার আরে বড় রেস্টুরেন্ট ছাড়া কোনো কথা নাই রে ভাই। আমি বুঝলাম না। আমি কোটিপতি। কিলা? মাল হয়ে গেছে, আমি তো মাল। বাইরে দিছিলাম যে রে। ভাই, 3 মিনিটে 1500 ভাই। ও, আমি তোরে আগে কিতা কইছিলাম? ভাই, তুই হিদিন তোরে আমি কিতা, আমি তোরে নিজর ভাইর লাখান দেখি, মনে করতে বুঝছত নি? জি, হয়। তোর লাগি আমার আলাদা একটা মায়া। ঠিক, ঠিক। ওরে ভাইয়ে নিজ দায়িত্বে তোরে, তোর মনে কিন্তু এমবি আছে না, ভাইয়ে হটস্পট লাগাইয়া তোরে আমি দিছিলাম। হায় রে ভাই, আমার ফ্যান কই? ফ্যান খেলাই তুই, বেল নাই রে ভাই রে, আজকে তো আমি কোটিপতি রে ভাই। অনেকে বাইরে খাবার কোনটা? অখন কিতা খাইবে? তোমার জানো তুমি দেশি চার ভাই। বিদেশি প্রাণ চার ভাই, গিরি চার, বুঝছো? কিতা ভাত খাওয়া লাগাইতে না, কিতা খায়? ডিমাই ভাই খাসা। না বে, চা না, ওটা যে খাসা ডিমা খাওয়া যায় নি। হায় রে ভাই রে, তুই বড় রেস্টুরেন্ট তুই আমরা। কোনো কথা নাই ভাই, আমারে তো তুমি মাল বানাইছো। আমি তো ভাই, আমার গ্রিল খাওয়াইলা। আরে ভাই, গ্রিলর দোকান তোমার খাওয়াই না ভাই, কোনো কথা হইতো না। আমাকে ওই যে, তুই অ্যাপস ওটা ইয়ে করছিস না, ওই যে আমি তোরে দেখাই। ও অ্যাপস আছে না নি? আছে। ওটা তুই অন্য, তোর বন্ধু আছে না নি? আছে, আছে, খুব আছে, খুব আছে। ও তারে দিবি, দেওয়ার পরে অন্তত তুই একটা ইন্টারেস্ট পাইবি, বুঝছিস? ইয়া আল্লাহ রে ভাই, আমরা কিন্তু ইউরোপ হয়ে যাবো রে, বাইরে, বাইরে। তোর এই দোকান লাগছে না তো। ভাই, ই কি জিনিস কে এটা? তুমি তো আমার মাল বানাইছো ভাই। কয়দিন পরে বিয়া করতে পারবি তুই? হায় রে ভাই রে, বিয়া কিতা করিম তো আমার বাড়ি ভাঙি যাবো রে ভাই রে। বিয়া করতে পারবি তুই। ওকে ভাই। ও ভাই, অনো ইয়ে কর, ভাই তো লাই, ভাইর তো জাদু আছে। ভাই মনে কর যদি ওমে যদি না নি, ভাই খালি ছয় মোবাইলর মাঝে মনে কর, খালি ওমে আইতে থাকবো, টেকা খালি ওমে আইতে থাকবো। তুমি রেস্টুরেন্টো যাইবা না, রেস্টুরেন্টো নিতাম? রেস্টুরেন্টো আনা লাগতো না, ভাই, মানে অনো বও, অনো বও, তোরে ভাই আবার হিকাইয়া দেই, ভাই। আরে ভাই, ভাই, ওই দুইও তুলিলি আমি, ওই রিক্স লই। মার, মার, হামা, হামা। হামাইছি ভাই। হামাই। ওকে ভাই। ওকে, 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 ও তো, ও তো। ওকে। ও কোনত মার, ও কোনত মার, ও কোনত মার। ওই। মারছি রে ভাই। উঠো, উঠো, বেইমানি করিস না। এই। করিস না। ওই যা, মা। দেখছত নি? ও, পটাশ রে। তুই দেখছত নি? আই রে ভাই। আর মোবাইল আন, মোবাইল আন, মোবাইল আন, মোবাইল আন, মোবাইল আন। কি কিতা ভাই, 400 দিচ্ছ তুমি? বাবা, 15টা কিন্তু দিত নায়। দিত নায়? 15টা কিন্তু দিত নায়। না, না। ইনো কিন্তু হিসাব আছে। মনে কর তোর দুইটা নানি দিব, দিয়া একটা আবার টাস করি ফুটি দিব। মানে গুনো মারার আগে কমে টাস করি ফুটি দিব ওলা। বুঝছি, বুঝছি। হয়। এই তো, হ্যাঁ? দিনও কিন্তু বুঝি বুঝি সব কিছু খাওয়া যাও কি ভাই, থাকতো না, পুষতে যাইব কি তোমার বুঝছি, লগে। বুঝছি। না, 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 তে তো আমার পাইলে ফুটি দিব। হয়। তো ফুটি দিব। ও, ধর, ধর, ধর। ধর, ধর। কত আইতেছে? বাবা, আগে কিতা করছে? আগের একটা দিছে আর একটা মাইর দিছে, হ্যাঁ? হ্যাঁ, ওকে আরেকটা মাইর দিব, দেখিস তো তুই। তুই 3000 দিতে হবে। না, আমি অঙ্কটা মাইর দিব, উবা। 600, হ্যাঁ? উবা, উবা, ওই, হাই, উবা, উবা। ভাই রে। উবা, ওই দিক বা দেখিস। ওকে, ওকে। ওই যে, কইতাম না নি মাইর দিব। ইয়া মা। তুই ধরিতে আছে 3000। ইয়া মা। তুই 3000 ধরিতে আছে, দেখো তুই মাইর দিছে। আমার নাম কিতা? তোর নাম তো হলো শাকিল ভান্ডারি। ইয়া মাবুদ। এবলা ধর। অনকে দিব, অনকে মনে কর বেশি খাওয়া যাইস না, হ্যাঁ। তিন গুণও খাওয়া যায় না নি, হ্যাঁ। বারোই দিবে। 200 ধর, 200 ধরলে তিন গুণে 600 আইব তোর, তোর 600। ধর। ইয়াল্লা, এটা সুগুদু লাগে। মানে, ওই, আমি সইতাম না, যে সময় তিন গুণও যাইব, ও সময় তুই ফুটাইস বিমান। ওকে। মার। এই। গেল। এই। গেল। আল্লাহ রে ভাই। গেল, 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 মার, মার। দেখো তুই। আই। দেখো তুই। তুমি কিতা ভাই? হ্যাঁ? তুমি মাল ভাই, তুমি মাল। আমি মাল হইলে তুই কিতা? আমিও মালর ছোট ভাই। বাইরে অনকে ইয়ে কর না, বাইরে একটা বেনসন দিলা। বেনসন? এই। ভাই, ফিকে দিলাই। ফিকে না, একটা দিলে। কলি, কলি, কলি দিলাই। না, কলি দেওয়া লাগবে না। হায় রে ভাই রে। ভাই রে, কি একটা অবস্থা তোর, এই গেম দিলাম, তুই হায় রে ভাই। খুশি। হায় রে ভাই রে, আমি ইউরোপ যাইতাম, বুঝছো? একটা বেনসন দিলা, একটা তোমার দেখা পাইলাম না আগে। আর একটা দালালে আমার 12 মারলো ভাই। তুই ইউরোপ কিনে দিতে পারবে। হায় রে ভাই রে। কিতা মারছি? এ ভাই, এই। তুমি তো বেনসন, বেনসন বাজাতেই দিমু, এক কলি দিমু তোমারে। হ্যাঁ? বেনসন কারেন্ট নাই নি? জানি তুমি খাইলে কিতা হবে। না, কোথায় এটা আমার বয়স নি? দিলা, দিলা, দিলা। হায় রে ভাই রে, ডারবি তোমার, না রে বাবা, রে বাবা, তুই দিলা, ডারবি দিলা। তুই তো মাল ভাই। প্যাকেট দিলে রে, না? আরে ভাই, কলি তারা ভাই, সরি ভাই। আচ্ছা, বল, না, আরো কত সময় খেলে যাই। মনে কর, তোরই গুনতে না নিও, কতবার দিলে? পড়ছিলাম ভাই, মাত্র 500 পড়ছিলাম। যেটা কইছিলাম, 500 কইরা 250 মাইরা দুই গুণ মার দেবে না, আইবো 500। আরে ভাই, তুই মাল ভাই। তুই আমার কথা ঠিক শুনছো? ঠিক ভাই। ভাই, ভাই। মার, অনো ব। অনো ব, তোর দোকানে গিয়ে তুই অনো ব। ভাই, ভাই, তোর লাগি আলাদা মাই, অনো ব। ও ভাই, ও, ঠিক আছে। অনো ব তুই। হ্যাঁ। ওকে ভাই। এই কাজ যদি কোনো আনো টায়ার্ড করে লাগে, আমারে কইও, হ্যাঁ? মাতামি ভাই। তোরে কিতা কইতে হবে? আমার কাছে টাকা কম নি। না ভাই, আমি তো আমার কাছে কম নি। মাল হইয়া উঠছি। ঠিক। ওকে, হ্যাঁ? ওকে, তুমি মার, না, মার। ওকে। ইয়া আল্লাহ রে ভাই রে, বিমান উঠ, ভাই। উঠ, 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 উঠ। ও মাই গড। ও মাই গড। মার বে, মার। এই! নিচে। নিচে। লাগে রে। আর তোরা লাই ফাটি গেছে তো। না, এটা আবার হার্টের সমস্যা, আমি তো না গেছি, আল্লাহ না। তোরা লাই ফাটি। পাঠিয়েছি। ওনে আবার কে ফোন দিল রে? দেখো, জানি ভাই, মেয়ে গো আইছে। হ্যালো। ও, কিতা আনতাম? বাজারো থাকতে কইতা পারছো না, অখন আমি বাড়িত আইছি, অখন কইরা, হ্যাঁ? দুধ চিনি? আচ্ছা, আনতাম। অনো দেখি ছোট ভাইর দোকান ওগু খোলা নাই দেখি দেন। দেখো, সাইনে বলা, হিন্দুস্তানি খারাপ অই ভাই, মেয়ে গো আইছে। এই বাইরে, উঠছে রে, উঠছে রে। ভাই, দোকানটা খোলা ভাই, 500 আছে। বাইরে, মারি চিনি আছে নি? হায় রে ভাই, চিনি দেখো না, আছে নাকি নাই, তুমি দেখো না। এই চল জোরে করে। তুই তা কিতা করছ রে? ভাই, আমি তো টেকা পয়সার তো কোটিপতি আমি, বুঝলি? মাল আমি চনচনে করে টেকা আমার। মাল মানে? মাল মানে, ইনো টেকা রুজি করলাম, আমার এ মাল সুমন ভাই এইটা দেখা যাচ্ছে, বুঝছো? আমি মাল হয়ে গেছি। টেকা রুজি মোবাইল, মাল সুমন, বুঝলাম না তোর বিষয়টা আমি। আরে ভাই, তুমি রুজি করতায় নি, তোমার যদি দরকার হয়, তুমি কইবা, ঠিক আছে? ঠিক আছে। টেকা চনচনে করবো আর এটা অন্য 500 এটা কে কে ইচ্ছে তোরে? মাল সুমন ভাই। মাল সুমন কে? মাল সুমন ভাই ছোট ভাই, আমি আপন ছোট ভাই ধরি নাও। মাল সুমন কে চিনছি না তো আমি। সুমন ভাই এই যে নে। ও, আমরা সুমন। হয়, হয়, হয়। এখন মাল হইলো। তাই তো মাল রে ভাই। তাই তো একটা মাল রে ভাই। মাল হইলো কিনা? আমি বুঝলাম না। হায় রে ভাই, 3 মিনিটে 2000, 6000 রুজি করলাম। ওটা মাল নাই। ওটা ইয়া আল্লাহ, ইয়া আল্লাহ। ওকে তো ওটাই গেছে। আমারে এই দিন আমি তার লগে চলছি। তার ঠিক ছোট থাকি বড় হইলাম তার লগে। হে আমারে চিনে না। হায় রে ভাই। হে আমারে ওটা ধান্দা শিখায় যে মোবাইলো গেম খেলা লাগে। গেম খেলে বলে টেকা জোগাড় যায়। তোমার যদি টেকা দরকার হয়। হুন রে ভাই, আমি কই তোরে, আমারে জ্ঞান দিস না তুই, আমি তোর থাকি বেশি বুঝি। আরে। ও যে দোকান তোর বাপে দিয়া দিছইন, কত সুন্দর করি ব্যবসা কইরা খাইরে। আরে বাবা। হক হালাল ভাবে খাইরে, ও যে মোবাইলো যে ভর দে তুই, ও হক হালাল ব্যবসার টেকা যে মোবাইলো ভর দে, বইরা যে ধান মার দে, ইগু হালাল নি? হালাল না, তুই কি, আমি তোমারে কই। ইগু কিলা হালাল নি? আমার বাপে আমারে দিছইন, সাঙ্গো তুলে দিছইন, আস্তা দিন আমি দোকানো বইয়া 200 টেকা পাই না। ইনো আমি মনে করো মিনিটে আমারে মাল লইয়া টেকা দিছইন, মিনিটে আমি 2000, 3000। অত দিলাইলে ভাই মগজ গরম করি। তা বহুত মানুষ ভাই, চকুর দেখা বহুত ইলা হকি রইছে। তুই তো নয়া নয়া খেললে তোরে ধান দিলা। আমি বুঝছি ভাই, তুমি আর টেকা দিতে বলে, তোমার টেকা লাগলে তুমি তুই দে ভাই, দোকানটা কই রে ভাই, দোকানটা কই রে? হ্যাঁ রে ভাই, টেকা চনচনি করে রে ভাই। যাই ভাই, বড় ভাই, তোরে কইয়া গেলাম, দোকান যদি খুয়াস না নানি, ও এক মাসর ভিতরে। তে ভাই, হ্যাঁ। ভাই, তোরে আর মুখ দেখাইতাম না, এই এলাকাত আমি আইতাম না। তোমার তো টেকা লাগলে আমারে কইবা, ঠিক আছে? তোর দোকান থাকি আর নিতাম না কিছু। হ্যাঁ। তুই তোর গেম লইয়া থাক। হ্যাঁ? তুই গেম লইয়া থাক। এটা তোমার মতো কত কিনি বেলাই তুমি। তোর দোকান থাকি আর নিতাম না আমি। আরে ভাই রে। মগজ নষ্ট করি তোর। হুরো মিয়া, যাও মিয়া, তুমি কিতা দেখলা, তুমি কিতা বুঝলা? আরে বেটা, টেকা টেকা দলে রে। টেকা আমি অনো পুরা জাগাত 12টা, মোবাইল কোন ক্লাস লাগে, 1 টেকা দিতাম। আল্লাহ। মাইরিমু অখন 500, মাল পাইয়া দেখা একটা রিস্ক লওয়া লাগবো। মাইরিমু 500। আরে ভাই, ও মাই গো মাই। হায় রে ভাই, হায়। দেখছো তুমি? আরে দেখা, তা দিনে দোকানে পাই না 200, অনো পাইলাম 500। তা মাল ভাই, বেড়া আনাই লাগবে ভাই। মাথায় কামড়ের না, আমার টেকা বেড়া অত টেকা। ইয়া মা, ফু, টেকা না, হ্যাঁ? শাকিল ভাই রে, এটা ফান দে বাবা ভাই, টেকা পয়সা নাই, পরে দিমু নে। এই, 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 খুব মনে তুমি, এটা টেকা পয়সা তোমার নাই, তুমি আমার দিশা জানো না। ওই, জাত করি আইও, জাত করি আইও, জাত করি। কিতা রে বাবা, বিয়ে কিতা লাগি রে বাবা, কান্ডা আরে, তুমি ওরা বল, ওরা বল, সুপার নাই রাম। সুপার তো অর্ডার দিলা না, বুঝলাম না। টেকা নাই তোমার? তুমি আমরার খোঁজ খবর পাও না? আমরা তো জাত জাতি রাখে টেকা, দেখো চাইন, তা তেনা বেনা ঝুলাইলা ছিল না। না রে বাবা, এই টেকার অভাবে বিয়াও এখান করতাম পারলাম না। মালে লাভ হয়ে গেছি না। কেরকেরি করে টেকা, কেরকেরি, মোবাইল আছে তোমার? আছে ভাই, মোবাইল আছে, এমবি নাই। ইয়া, হায় রে। এমবি আমি ইচ্ছে দিলাম, তো কোটিপতি এমবি অনো তুকে, এমবি, অনো আমি এমবি মেশিন লাগাইলাম আমি। হায় রে বাপ, টেকা পয়সা নাই তোমার, তুমি অত অবস্থা খারাপ, তুমি আমরার খোঁজ খবর লইতে না। দিলাম তোমার একটা লাইন করিয়া, বুঝছো নি? গ্যাস গেছি লাইন করিয়া দিলাম, তুমি 500 হারাইতেই পারে, আর ইয়া একটা কাম লইবা আর কি। ও একটা কথা কইলা রে ভাই, 500 টেকা, এমবি করারও টেকা পাইরাম না, ফ্রি মেসেঞ্জারও মাতি, বুঝছো নি? হায় রে বা, টেকা তো নাই তোমার, বুঝছি, মুখ তো এখান আছে নাই, ওখান আছে তো নাই, ফালাই দিবা স্যার গেছে, আমি তো আছি। তা কোটি কোটি টেকা পাইবে, কোটি কোটি। কে আর কি করবো টেকা, বুঝছো নি? আচ্ছা, বুঝলাম না। দিয়ে এই অত মাল টাল, হায় রে ভাই, কোনটা, কোনটা 5-6 হাজার, পাইপ প্যাকেটে যে যার যা দিবে একটা। তো লাইনটা কইরা ধরো, লাইন করলাম তোমার একটা। তুমি কিতারেও আমরা লাইন পাও না তুমি। বাও, তোমার লাইন দিকে কই একটা। এমবি সেমবিও নাই, হায় রে বেটা, লুলি যা রে বেটা। বাহ, দেখি কিতা করা যায় তোমার। ও দিলাম এক্সট্রা। আমারেও দিছে আর ওখানে লাইন হয়ে যাচ্ছে। তা কেড়ে বেড়ে আমি তা বুঝি কমে আর। তা মাই যাবে। এর, তুই তো বুঝছি ভাই, একটা কাম করি। আমার একজন ভাই লাইন হয়ে যাচ্ছিল। তে কল দেও, কল দেও, তাইলে কল মাল দেও। সুমন ভাই, বুঝছো নি? এটা মাল, মানুষ নাই, মাল। বুঝছো নি? আচ্ছা, মাল কল দেও, কল দেও। মাল ডাক্তার ভাই। লাইনটা, আচ্ছা। লাইনটা কইরা দেও আমারে। লাইনটা কইরা দিতাম তো তোমারে, নাইলে কাম হইতো। নাম্বার মাল সুমন দিছি বলছি, মাল কিন্তু ভাই, বুঝছো নি? সম্মানিত। আইনি খেলা উলা ছাড়ে, কোনটা মাররা তো কে কে রাখে। আসসালামু আলাইকুম, মাল সুমন ভাই নি? ওই ভাই, তুমি, ও খেলাত বুঝছি আমি, এর লাগি তো ডিস্টার্ব দিতে পারলাম না। তুমি, ও ভাই, একটা লাইন করি দিতে আসলে ভাই, একজন গরিব মানুষ, বুঝছো নি, কেরকেরি করলাম না, এটা পয়সা নাই। জি, এবারে লুলি যারা একবারে, নাই। প্যাকেট ফারা সিরা কেড়ে বেড়ে, কেড়ে বেড়ে। আমি তো পারলাম না ভাই, উতাইছি। একটা দিয়ে আড়া যায়, বুঝছো নি? তা মোবাইল ওইটা, কোনো রকম আছে, আছে, নাই, নাই, বাইরে। আইবা, আইবা, হ্যাঁ? না, তুমি তো সময় হয়ে যাই, তুই সময় হয়ে যাই তুই। আচ্ছা ভাই, তুমি আও, তুমি আও ভাই, তুমি না ছাড়া হইতো না ভাই, গরিব মানুষ নানি। হ্যাঁ? জি, জি। গরিব মানুষ তাইন, তাইন বিয়া শাদি করতে পারা না, বউটও নাই, তাইনর টেকা পয়সার অভাব, বুঝছো নি? এগুরে মানে গুতাইয়া ফটাইছিলা, এগু টেকা পয়সা না ছাড়া ইজ্জত করে গেছি। জি, আচ্ছা, জি, সময় হয়ে যাও। ভাই, খুব বিজি সময় করে এইটি, বুঝছো নি? আচ্ছা, তে একটা সময় করো। গুরু মাত তুই কিন্তু মাল আমি বইও ন। ইয়ে। আচ্ছা, তে তুমি এখন পান খাও ভাই। পান? এলাই, কান্তাইলে। না ভাই, একটা পান দিলাও রে ভাই। টেকা তো দিতাম অইবো না। আমার তরফ থাকি খাও ভাই। আচ্ছা, তে একটা পান খাওয়াইলাও। দিলে আমি গোষ্ঠীর লাগি তোমার। আচ্ছা, তোমার লাগি দিলাম, দিলাম। আচ্ছা, ওকে দিলাম। ওই রে, শাকিল। কিতা খবর? ওরে বাবা রে বাবা। ই কিতা রে? ই আমি কিতা দেখলাম? আমি ই কিতা দেখলাম? আসসালামু আলাইকুম ভাই। ই কিতা রে? তোর তো যে উন্নতি অইছে। দিব দেখি কিনি লইছো। হায় রে ভাই, তুমি কিতা ভাই? তুমি তো একটা মাল ভাই, তাই না? মাল, মানুষ না, মাল। বও ভাই, বও, কিতা অইছে? কিতা অইছে? সমস্যা কি? সুপার অর্ডার দিছে। বাহ। আর না, লেট করে বান্ধি। ফোন কর, ফোন কর। ফোন, বিচারার ফোনটা দাও ভাই। তোমার নিবা? ইয়াল্লা, দেখো ভাই, তো গেড়ি করে ভাঙে রে ভাই। বিকেল থেকে দিয়ে। এটা কিনা দিলাস না? আরে ভাই রে, নতুন মানুষ তো। লই দিলা রাখে কে? দোকানো নু বলে ওয়াইফাই নামাইতে। ওয়াইফাই লামাইছি, লাইন হইয়া দিয়ে। আরে বাবা। দেও, রও ভাই, বুঝছি না, আমি কোনটা বুঝলাম না, কিতা এটা। আমি তোরে এদিনকু বুঝাই দিলাম না নি, মনে কর তুই তোর অটা ধরে তুই আরো দিবে না নি, তুই না একটা ইন্টারেস্ট পাইবে, মানে মোবাইল নু। তুই আমি মনে কর তোর ইন্টারেস্ট পাওয়া পড়ে না, যে সময় তুই না ও মোবাইল তো না ও মোবাইলে দিলে, মানে এই সময় কিন্তু গেমার কোম্পানি কিন্তু বুঝে, তুই কিন্তু দাদা প্লেয়ার। গেম বাইটটা দিরে, ওই সময় তারা জানো তুই কিতা করবো? তারা ওই সময় তোরে খালি কইবো, বলা খালি দিব তোরে। ভাই, আমি তো, তুমি দিছো মাত্র, আমি খালি চোখে টেকা দেখি, টেকা কেড়ে আমার মাথায় আমার। না, ওটা বুঝা লাগবো। মোবাইল একটু কম দামি দেখো ভাই, বুঝছো না? তাই কয়া কয়া যাই দিও। না, করতো নাই। আমার হাতে ভাই। তুমি আর বাইরে ও, টেকা আছে নি? নাই। নাই, তুলি লাগা ভাই। আমি তো মানি ব্যাগ আনছি না, তুই ইয়ে কর। বিকাশে টেকা আছে নি? হ্যাঁ, কত? 500 দিল। 500 ভরবা, বইরা ফলো, 250 ধরবা, 250 ধইরা দুই গুণ মাইরা একটা বাম্পার দাম মারবায়। 500, আর 500 ভরবা না নি, পুঞ্জি থাকবো 500, হ্যাঁ? 250 দিয়ে দাম মারবায়, আর 250 আইবো, বাজারে ভাই, মাল পানি গেছে। মাথা মুখে আর কিতা মাল? 50,000 দিলাইলাম, আমি আর তো। না, না, কই দিব? কই দিব? আটু ঠিক আছে। এই, কান্তা, এই, এই। খাও, খাও ভাই, খাও, খাও। ওই না, বৃষ্টি লেগে গেছে, আমাদের খাও, খাও। আটু ঠিক আছে তো তোমার? হ্যাঁ, এটা ঠিক আছে। কথা তুই বুঝাই দিও ভাই। শালা নু বাথরুমে টাথরুমে যেন যাইয়া মারবো। না, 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 এটা বের করে টাকা দেবো। কন্ট্রোল করি। মাইন্ড গেম এটা। ইয়া আল্লাহ ভাই, আইফোন। চুন, চুন। কামড় ভাই, কিতা আইফোন কিতা বস্তু, হি? ভাই, পাঞ্জাবি ধরে। আমার লাগে এটা তুই আর তুই। ভাই, ও গাড়ি দিয়ে এখন দূরে, এখান থেকে লইছি না। হ্যাঁ, এটা তো পুরান। এই জানোয়ার বাজার। নয়া, নয়া গাড়ি এখন কিনতাম। আর রান 15 কিনতাম। আর পাঞ্জাবি জেনে নি, 2427 টাকা দিয়ে কিনছি। কিন্তু মানুষ নাই তো ভাই, এ তো বারবার ভাই, নামও লাল, পাঞ্জাবিও লাল। ও ভাই, তাই তো মানুষ নাই, বারবার কইলাম। না, লাল, লাল না, মানষে কি কইটা না নি, মাল রাখে, মাল। মাল তাই। মানে, আমার যে হাত না নি, খালি আমি ওমে সই, খালি ওলাই। খালি ছোঁয়া মাত্র, এটা কোনো বিষয় না। আচ্ছা, তোমারে দিলাম একটা লাইন করি। ভাই, পেটি যে কি সবে খাই লাগে? কি কিতা? কে খাও? ভাই রে বাবা, এই একটা মাত না, এই মাতটা আর মাততো না রে বাবা ভাই। দেখান কররা ওখানটা করিয়া তো রে বাবা ভাই। দেখা, বেটি সাইরা যায় কি, অন্ত আর মতো, বেটি সাইরা যায় গেল কি? তে তুমি ওদের তো আমরা লগে যোগাযোগ করো না। তুমি আমরা দেখো না, আমরা মাঠে দেখে লাই। এই যে খেলাটা খেলাই না, ওটা দেখে না। ও বা, আজকালকার সমাজো টেকা যার আছে, সম্মান তার। সম্মান। মনে করো তোমার টেকা পয়সা আছে? তুমি মুরব্বী একজনের সামনে গিয়া সিগারেট ওলা টান দিবা? আমি উদাহরণ। তোমার টেকা আছে না নি? ও, না, তোমার, এ উদাহরণ। আমি উদাহরণ। আমার, আমি যেরকম আমার বিয়া আছে। তার টেকা পয়সা আমার বিয়া আছে না, আমি থাক না। তার টেকা পয়সা আছে, হে যদি ননকে মুরব্বী দুই তিনজনের সামনে গিয়া ওলা সিগারেট টান দেয় না নি? মুরব্বী এরা কইবো না, নাকি তা? ভাই, দুইটা বিয়া করেছি। ও বা, দুইটা সমাজের মানুষ কইবো না নি? এনজয় করে, এনজয়। আর তোমার টেকা পয়সা নাই, তুমি খালি অন্যকে টান দাও, কইবো অমুকর ফুয়া বহুত বড় বিয়াদব। বহুত নষ্ট হয়ে গেছে, বহুত বড় বিয়াদব অমুকর ফুয়া। টেকা দ্বারা তুমি হুটকি ছিড়া। বুঝতে পারছি, বুঝেই থাকে। আগে দে, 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 500 টাকা দে। 500? আমার ফোনে কিন্তু টেকার তো অভাব নাই, ফোন তো আরেকটা আছে, ওটা ঠিক আছে। আমাদের এটা 15 দিক করে। আচ্ছা। আর তো কইলে না সাইকেল কিনতে? ও, উদ্দেশ্য নিতে হইছে, ঠিক করে। না, না, আছে, এখানে লোক, লোক, লোক। 500 তো বহুত লাগে না রে ভাই। আচ্ছা, দিলা, নতুন তো, বেশি দিলে কয় দিব? গেছে ভাই। আইছে। আইছে। আমরারে ভুললো না এই মাল। না রে বাবা, ভুলতাম না রে বাবা। আর আমি ছোট ভাই। ভাই, তোমারে কিতা কইতা, আমার বিয়েল আছে না প্রেম। টানতে টানতে প্রেম কিনছি। কোন দেখরায়? মানে ওই দেখো, তোমার ইয়ে কিন্তু কমপ্লিট হয়ে গেছে। আমি হইলাম গিয়া এটা খুব পাকনা প্লেয়ার। আমি করতাম না। আমি দিছিলাম আমার ভাইরে, তারে নিজের ভাইর লাখান মায়া করি, তারে দিছিলাম? মানে তুই খেল। আমারে কিন্তু আমার বাপে সাঙ্গু তুলিয়া দিছিল, দুই পটেটো দিয়া। দেখো, অখন দেখো, লাল করছে। বেশি মারিস না, পয়লা নতুন নিও না নি। হ্যাঁ। বেশি মারিস না, পয়লা মাইরা দিয়া দে। তোমার জানা নাই, তোমার জানা নাই। আর ভাই, আমার জানা না, তুই মার। তোমার তো আর 500 তো খুব লাগে না, মার। তুমি মার ভাই। না, না, 250 মাইরা না নি, দুই গুণ আমার 500 আইবো। দেখো, ভালোবাসা চাই, শুধু ভালোবাসা পাই না। তুমি জানো? হ্যাঁ। মারতে। দিল পিরিতের বেড়া ইচুর বাগানে। কত আইবে? কত আইবে? কত? কত আইবে? কত? 625। কত? লাভ তো, লাভ তো 200 মারছি না, লাভ তো। 400 লাভ। 400 কত সময় লাগছে? আগে কতটা দিত না, কতটা ফুটাইলি কত? টাইম কত সময় লাগছে? আবার সব টেকা খাওয়া যাইও না। 1 মিনিট লাগছে। সব টেকা খাওয়া যাইও না। সব টেকা খাওয়া গেলে না নিনি, তোমার নিবগি, পয়সা নিবগি। পুরুন দিয়ে পয়সা লইয়া যাইবো ওরা। বুঝছেন? ওই দিন অঙ্কটা কইতে না নি ফুটবো। ভাই, কত কথা? অঙ্কটা ফুটে যাইবো, অঙ্কটা দেখো। কথা না। না, এমনি খালি খেলা দিয়া ফুটবো। ওই দে, ওই দে। ওই দে। ও, বুঝে গেছে। দেখছো? হাই রে ভাই। দেখছো? কি কিতা করছে? ইয়া, মা, কিন্তু মাল, মানুষ না, মানুষ না। তুই তো ধরে দে আসবে। অঙ্কে আরেকটা ফুটাইবো। অঙ্কে দেখ মানে দুই গুণ না ফুটাইবো, বুঝছো তুই? ইতা রে ভাই, মোবাইলে 50 কত সমস্যা হইলো? 50 ধর, 50 ধর। এবার বাজেট কম, 50 ধর। 50? ও, তো 50 ধর। দুই গুণ আগে ফুটাইলে এক গুণ মারা তো পারবি। ওকে। ইয়া মাবুদ, পারিয়াও রে ভাই। দূর ও মার, ওই দে। পারিয়াও রে, ও কোন কিতা করলো না? ইয়া আল্লাহ। হ্যাঁ? তা রিক্সি না। 100 দিয়ে দেবো। এত সমস্যা। 100 দিয়ে, তোমার 500 মানে দিয়ে। আমি যে সময় বড় ধান ধরি না নি, বড় ধান যখন ধরো, মনে করো, 13 গুণ, 14 গুণ, 15 গুণ, যার, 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 ও সময় মাইরা পার হয়ে যায়। খালি আর পার। এই সময় না নি, খালি ঠাস ঠাসই হয় বুকুর ভিতরে, তোমার কাছে গিয়ে ওলা ওলা ভাই, কি যায়। এ তো মনে হয় ফার্স্ট টাইম মারো না। না রে। তে? আস্তে আস্তে মারি। মারো নি? মারি আস্তে আস্তে। কারণ সব সময় ওই তো সব নাই, ধান দেয় না। খালি তো ইয়ে করলো ওই তো। তোমার এখানে তো 5 লাখ চলে আর কি। এটা রে বা আছে। খালি তো টেকা বানাইতে হলে তো মাথা দিয়ে খেলা লাগবে না। না। খালি খেলিল লাগে আর হইলো। কি? তারে দেখো, তারে দোকান দেখো। যা, তুই তো ভালো খেলবে। দোকান এখান দিছি মানে সন্দেহ করে। সন্দেহ করে। না, না, কিছু দোকান, মালা নাই। দোকান তো চলে, সমস্যা কি? ও, কিছু মালা নাই। ও, সোনা মাই গো। আমার এটা fair and lovely দেখি আনছো ফুরিন তোর লাগি। ও, এ বেটা, তোর ফুরিন সাইডে গেছে নাকি? জেলা চিনতো দোকান? এক বান্দিরে আনবাই না, খাওয়া খাইবাই। না, আমার দোকান আছে। জেলা চিনতো দোকান? জেল নেই। কোন কোম্পানি লাগে? লরিয়াল, টোরিয়াল, সব আছে। বালা দেখি একটা দিকে। জেল আছে। ওকে। কোনো সমস্যা নাই। মানে, কিও কথা আমাদের কার্টুন পাঠাই দিন আমি বলবো, রাত গেলে না নি মোবাইল টিপাই না নি, গেম খেলে জানে রাত্রে। এটা তো মনে করো মোবাইল দুইটা লইয়া পোলা বই থাকি, হ্যাঁ? আস্তা রাত ঘুমায় না রে ভাই, বুঝছো নি? সারা রাত ঘুমায় না। আর সকালে যে কত রাত পরে ঘুমাই। আর ঘুম টুম হয় না, না নি। মাথা চুল ফুল দেখতে পারো। আচ্ছা, সমস্যা নাই। তুমি কি আমার কার্টুন বানাই দিন? ইয়ো করতাম, ইয়ো, ইয়ো। ডাকাত মিলে না নি, উপরে চুল। মিলে? হায় রে ভাই। তোমরা ইয়ো কইরো। যে সময়, থাকলে তুমি যে সময় বাইয়ে না নি, মনে করো আমার বিয়ার মাত কথা চলে, ওই সময় তোমরা মনে করে দিও, আমি ডাকাত উপরে চুল আনতাম। আচ্ছা। আনা তো আমার বেটি দিত না, এবার তো সাইডে গেছে গিয়ে, শালা, টেকা পয়সা কাম হয় না, যদি মাথার চুল থাকে না। টেকা থাকলে চুল না। তুমি সমস্যা করো না। এটা উপরে চুল লাগাই দিও। উপরে চুল লাগাই দিও। হয়। আমার, আমার, আমার। কত মারতো? হ্যাঁ? কত মারতো? 100 মারি দিও। 100। তিন গুণ, তিন গুণ। 103 নাই, এখন দিব না বাবা। হয়। ওর ওই তো করি, আর এখন দিব না। 300। 100, 300 আনতো। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। চালাক দেখলা যা। মারস না। মারবি, মার। মার, মার, মার। মারছি রে ভাই। হ্যাঁ। আমার ভাই ডিসপ্লে পাই রে ভাই রে, তুই রে ভাই রে, তোর নাই মনে হয় চিন্তা ভাই। কে রে ভাই তুই? আচ্ছা, ওকে বেটা তুই। ধরো। বুঝছো নি কিলা? বুঝছো নি কিলা বলো? দেখি মারো তাই। পাগল হয়ে গেছে। সব খাওয়া যাইও না। তুরা তুরা করে ফেলবো। ওই রকম ভাই। না, পারবো। ওই, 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 ওই। পারবো। এখন কত টাকার মালিক তুমি? ললিতা রানী এখন। দেখি। হ্যাঁ, হ্যাঁ। 500 আনছিলা না নি? তার ভিতরে বিকাশ নাই। হয়তো কয়না আছে, 1452 টাকা আছে তোমার। কিতা? সব খাওয়া যাইও না আমরা। আস্তা দিন সে দায়ানি গাইলাইনি। তোমরা খেলো, ভাই, ভাই যাই, ভাই, ভাই যাই। তোমরা খেলো। ভাই, এই যোগাযোগ করবো, হ্যাঁ? না, না, দিবান না, বাইরে খাওয়াইতে না, দিবান। কিতা খাইবা? এ যাও, টিভি যাও, দিবান। না, ডিম নিতাম না, ডিম নিতে হইলে আমি পেন আনতাম। পেন ও ভালা লাগে, কিতা? ভালোবাসা চাই, শুধু ভালোবাসা পাই না। খেলো, তোমরা খেলো। ভাই, একটা নেও কিতা? কেস নেও কি? কেস নেও কিতা? না, একটাও ভালা, একটাও ভালা, একটাও ভালা। ভালা লাগে একটা আবার শুট করে না। না, একটা দাও। এটা তারে তুই দেখাই দিস, বুঝছস নি? লাগছে ভাই, তিন গুণ লাগছে। তিন গুণ লাগছে। বুঝছো নি? লোক রাখি দিতে হবে। বুঝছো নি? আমি গেলাম রে। আচ্ছা ভাই, ওকে। আমি অনো ওই মাছও পাইছি তো, মাছও পাইছি। ইয়া, আম্মা, ওকে গরম বেড়ে। ভাই, বিয়ে গরম হয়ে গেছে। ধীরে ধীরে। অখন আর মারতাম না। ধীরে ধীরে। আরো 10 মিনিট পরে মারমু। ওকে। ধীরে ধীরে, বুঝিয়া। शाह कुबां तू जाने जाना है चेहरा। এই, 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 তুই কিতা করস বে? খালে দিনু যাই দেখি তুই। তোর কিতা অইছে? ওরে বাবা, এই চোখে খালি মোবাইল দিতে দেখবারে হামাই দিরে দেখি। ও দেখো মারছি। কিতা বে, কিতা বে, কিতা বে, ইটা কিতা? নয় গুণ মারছে। ইয়া আল্লাহ, ইয়া আল্লাহ, ও বেমারে ফাইলছে নি তোরে ও? ভাই রে বাবা, ভাই, খালি টেকা রে বাবা, না রে বাবা, ভাই, খালি টেকা। বালা গুয়া গুয়া হারছস নষ্ট অইয়া। খালি টেকা। বুঝছস নি? আমরা আরে ও মাল সুমন না কিতা, তারে মাল বুলে ডাকে মানষে। সব ফুয়াইন্তরে গ্রামর সব ভাই ভাতিজা যা, ছোট ভাইয়ান, বড় ভাইয়ান আছইন, সবটিরে হে ও গেম ডাউনলোড দিয়া, সবটিরে জুয়া খেলা। ও মারছে পাঁচ গুণ। ও। ইতা বাদ দে, ইতা বাদ দে, ইতা বাদ দে। ওই দেখো, একটু আগে টেকা পকেটো 1 টেকাও আছিল না। বর্তমানে দেখো 20,000। তুই কামো যাইতে পারস না। 20,000। তুই তো দেখলাম ও বালা একটা কাঠর কাম করস তুই। হে ও হক হালাল ভাবে কাম করতে, টেকা উপার্জন করতে বেটা, হে? না রে বাবা, ও তো অনে মুখো পান দেখরায় নি? ও দোকানো খাইয়া আইছে বেটা। বুঝতাম পারছি, তোমার চাল্লা টেকা নাই করি, চাল্লা দিলাইছে, বুঝতাম পারতাম ও আমি। দেখো 20,000। ডাইরেক্ট 20,000। টেকা পাস না কাম যে করস। ডাইরেক্ট 20,000 ভাই, ও আধা ঘন্টার ভিতরে ডাইরেক্ট 20,000। ই টেকা ইগুন হালাল নি? ওদের তুই পাইছত বালা কথা। ই তো হালাল টেকা নায়, ই তো জুয়া। তুমি টেকা ধরছো, বিনিময়ে তোমারে টেকা দিছে। তুমি মুসলমানর ঘরর। তুমি হারাম টেকা খালি খালি খাইলে অইবো নি বা, হে? হালাল হারাম বুঝতে অইবো না নি? ও মারছে। আল্লাহ, আরো তিন আল্লাহ, গুণ। তুমি হেদায়েত দেও আমরার এলাকার মানষরে, ভাই ভাতিজারে। আরো তিন গুণ মারছে। তুই তোর ধান মার না ডেইনো পড় রে বাবা, আমি যাইরাম গিয়া ভাই। আইজো অনো মিয়া ফালতু বুদ্ধি দিতায় মিয়া। টেকা তো লাগই রাখছি 25,000। ইয়াল্লা, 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 গাঁওর হকল ফুয়াইন নষ্ট অই গেছে, হি? হে কত বালা, তার বাপ কত বালা, হি? এক লগে পড়ালেখা করছি, হে তো খুব বালা স্টুডেন্ট আছলো বা, হি? আর ও অগুর চাল্লাত পইড়া হে জুয়া খেলা শিক্ষা, বুঝছো নি? খালি খাইলে অইবো নি, হালাল হারাম বুঝতে অইবো না, হি? আমরা স্কুলো গিয়া পড়ছি, কিতা শিক্ষা শিখছি? যে ভাত বালা চিন্না খাইতাম, হক হালাল খাইতাম, হারামো যাইতাম না। অনে দেখা যায় গাঁওর হকল ফুয়াইন জুয়ারি অই গেছে নি। ইতারে বুঝাইতা গেলে, তারে আমি বুঝানিত গেলাম, হে আমারে উল্টা বুঝাইলা, হি, আর রাগ সুখ করে। আমি তার মামুটান গিয়া কইতাম অইবো, তার মামুটান বিচার দেওয়া লাগবো। টেকাউলির ঘরো টেকাউলি। হি? কিজাত টেকা অইছে তাইন? সাইকেল কিনতে জোলা বেচলে কেনে? আর এখান কিনলে তুই টেকা পাইলে পাইরে। তো কাইবে? তোমার টেকা দি কিনছি নি বা, আমি তোমার টেকা দি আমি কিনছি নি? আমার টেকা মানে কি? তবে অত বড় গলা কিতা রে? তুই টেকা পাইলে পাই? কিতার লাগি? আমি মোবাইলে ব্যবসা করি। কিতা মোবাইলে ব্যবসা করিস? অনলাইনে একটা জব আছে, আমি ওটা কাম করি। কিতা অনলাইনে কাম করস তুই? আমি কিতা কস না কস ইতা? তা কিতা বুঝাস আমারে তুই? আমি কিতা বুঝি না নি কিচ্ছু? আমি অনলাইনে কাম করি। কিতা অনলাইনে কাম করস? আমারে দেখা যায়। তোমার টেকা দি কিনছি নি বা সাইকেল? আমার টেকা দি সাইকেল কিনছি, আমি আমার সাইকেল খান বেচছি। আমার টেকার দরকার আছলো, আমি এর লাগি সাইকেল বেচছি। আবার যে সময় আমার টেকা অইবো, আমি সাইকেল কিনমু। তুই আমার লগে বড় গলা করবি নি? তুই আইজ অখান কররে আমার লগে, কাইল তুই বেটা আমারে করতে কি দিলাই বেটা ঠেলা মারিবা করিয়া। তুই টেকা পাস কই? তুই চুরি করস নি? চুরি যাইতাম কেনে? চুরি যাইতাম কেনে? আমি তোমার আগে কিতা কইছি, আমি মোবাইলো ইয়ে করি, অনলাইনে ওটা চাকরি করি, ওগুতো নে আমার টেকায়। আমি ও টেকা তো না সাইকেল কিনছি। তো কইতে পারবো না আমি চুরি করছি। কিতা করছো তুমি আমার লাগি? বাইসাইকেল এখান কিনা দিতা পারছো নি তুমি আমারে? তোমার জীবনে তো তুমি বাইসাইকেলও দৌড়াইছো না। আমার টেকা দি আমি মোটরসাইকেল কিনছি, আবার আমার টেকার দরকার অইছে, আমি এর লাগি ওখান বেচছি। আবার যে সময় আমার টেকা অইবো, আমি এখান কিনমু। যাইরায় কিনি বারইয়া? আর আইও না তুমি। যাও। আরে ভাই, ভাই রে, শাকিল। এ, তুই দেখি বুয়া তুই আইছি রে। কিতা খবর তোর? তুমি না কিতা, তুমি না কিতা লাগি আইছো? কোন কারণে আইছো? আমারে বুঝাও তো। বুঝলাম না, তুই দেখি কোন কারণে তুমি আইছো? তুই দেখি বাইর লগে উল্টা মাতস। ওখান পিন্দাইছো, শেষ। লুঙ্গি। ফ্যান থাকি লুঙ্গি পিন্দাইছো। শেষ, দেখরায় নি অবস্থা, কিতা লইয়া আইছো তুমি? অন লুঙ্গিও কিতা পিনতাম নাই। তুই তো তোর লুঙ্গি আছে, আমার তো তাও নাই, লুঙ্গি তো আমার তাও নাই, আমার সাইকেল জেনে বেচলাম। তুমি আর সাইকেল আমার গেছে এখন, ভাইর গেছে আরেকটা আইডিয়া। সমাধান কিতা মে ধরুম বারো। সমাধান কিতা, কেন কিতা ফিনতাম না, খুলি দিতা আম্মার কাই। কিতা ফিনতে আর খুলতে বে? ভাই, আম্মার কাই এখান আছে আমার গেছে, আর কুনতা নাই। কিতা অইছে? আমার যা লাইফটা লেরে কেরে বেরে করে গেল। অখন বুঝছো নি, দিতাম মনে কর বাবার দিতা বা। আপনে ভাই, তাও একটা নাই, 100 জুতার বাড়ি মারউক্কা, বুঝছো নি? তুমি মাফ করউক্কা, কিতা করবা? আর তো আর শেষ, আমি জুল্লা অই গেছি। তোরে ভাই বুঝাই রে, দানো যাই। বুঝাও কি মিয়া? ইয়া আল্লাহ রে ভাই, বুঝাও কি তুমি আর? এ ভাই, তোর কিতা একলা গেছে নি? আমার জীবনটা তো জ্বালা ভালা অই গেছে। আমার নয়া সাইকেল আমি বেচছি। জ্বালা ভালা অইতো, আমি অত ভালা আছলাম, আমারে ইয়া আম্মার কা পিন্দাইছো। আমার লগে আবার কিতা দরকার? তোর লগে দরকার আছে। এ দোকানো যাবো, ব্যবসা কর দে। কত অইলো বন্ধু, আমি তোরে আনছি এক দরকারে। আমি গেছিলাম শাকিলর গেছে, শাকিলর দোকানো, বুঝছো? আমার 3-4 হাজার টেকা দরকার, মানে 5 হাজার টেকা দরকার। আমি আব্বা বেমার। ই কিতা? আব্বারে লইয়া ডাক্তার যাইতাম। তোর আব্বা বেমার? তোর টেকা আইলে? কয়দিন ধরে কইরা বুকুর মাঝে বেদনা করে ও। তোর টেকা আইলে, তোর আব্বা বেমার? তোর কাছে টাকা দিস না, মানে, বাদে আমার টাইম তো নে, আপাতত টেকা নাই। এখন আমি ইনকামর লাগি কিছু টেকা তুলছিলাম। 5000 অইবো, আমি তোরে 5000 টেকা দিলাইমু। ও, বুকুর মাঝে বেদনা করে, গিয়া স্প্রে টেস্প্রে ওটা করাইতাম। বুঝছি, আমার লগে যাইতে অইবো বাড়িত, বাড়িত তো আছে টেকা, ওগুন দিলাইমু নে তোরে। কিতা করবে, ইমোশনাল বানাইছো, চাচার কথা কইয়া। আব্বা মারবে। নাইলে তোরে আমি কয়দিন ধরি আমার তো টেকা নাই, তাহলে আমি না আরে তোর আব্বার কথা কইতে না, তে তোরে জীবনে টেকা দিলাম না নে। মানে আমি ওলা বাদ নিয়ে রে বন্ধু। তুই নিলে তো জুয়া তারাই দে। তোমার আমি চিনি না। আব্বার তুমি যে খারাপ খারাপ পাল্টি গেছো তুমি। এগুরে লইয়া তো বড় টেনশনর মাঝে পড়ি গেলাম। কিতা করে না করে বাবা সোনা, কুনু টেকার ইনকাম নাই, অথচ তার গেছে টেকা আছে। 1 টেকা রুজি করে না, ওটা তার গেছে টেকা আছে। চাচা নি বা, চাচা নি, আসসালামু আলাইকুম। চাচা, ও, ওয়ালাইকুম সালাম। তুমরার বাড়িত যাইতাম আছলাম, তুমার বুলে বেমার বা, কমছে নি? ইতা কে কইলো রে বাবা তোরে আমি বেমার? কে কইতো একবার, তুমার ফুয়া সুমনে তুমি বেমার কইয়া আমার গেছ তনে টেকা 5000 নিছে। আমি তো জানো, আমি গাড়ি এখান চালাই, তো আমি ইনকাম দলা কইরা থইছলাম, অন্তনে তুমার কথা হুনিয়া আমি তারে টেকা 5000 দিলাইছি। এখন দেখা যায় তুমি সুস্থ, বেমার উমার কিচ্ছু নাই। কিতা বা, কিতা বিষয়? বাবারে পুতরে, এখন আমি তোরে কিতা কইতাম আর কিতা কইয়া বুঝ দিতাম, বুঝছস? মুখর ভাষা পাইরাম না, বুঝছস নি রে বাবা? এক ফুয়া গুতারে লইয়া রে বা আমি বড় কষ্টর মাঝে আছি। ওই দেখ, তুই দেখ রে বাবা, তুমরা তো চলো এগুর লগে। তার 1 টেকা ইনকাম আছে নি? 1 টেকা রুজি আছে নি? এ 2 দিন বাদে বাদে দেখছস নি কিয়া চকচকা শার্ট ফিন্দে, কিয়া কাপড় ফিন্দে? হ্যাঁ? আমি বেটা ওগু লইছলাম মনে কয়, ও বুদে এনে লইছলাম, আর বদলি লইতাম পারলাম না রে বাবা। এ 2 দিন বাদে বাদে কটা লয়। ও হিদিন গাড়ি এখান দেখলাম বেটা আনলো দুই চাকার, আইনা বেচিলিছে। ওরে আমি মাতছিলাম করি, আমার লগে ওটার তর্ক ধরিলিছে, আমার লগে বড় গলায় মাতে। তার লগে আমি মাততে পারবো নি বেটা, কুনদিন মারিয়া তোরা বগর আমারে ফালাইয়া। হুম? কছাইন? কছাইন রে বাবা, আমি ইতা কিচ্ছু বুঝলাম না রে বাবা, হে কিতা করে না করে। এখন তারে আমি জিকাই মোবাইলো, তুই কিতা করস, কিতা মোবাইল বিজনেস করস, ইতা আমারে কিচ্ছু কয় না। চুরি ডাকাতি তো করে না বেটা, অইলে মোবাইলো কিতা করে রে বাবা? কুন বেঙ্গা লাগার আমার লগে? ওই দেখ, তোর আমার কথা কইয়া তোর গেছ থাকি বেটা, তোরে ফাউটা মারিয়া লইয়া গেছে টেকা 4000 না 5000। হুম? আরো কত মানষরে নিয়ার কিবা নিমলা। অখন কছাইন রে বাবা, আমি কিতা করতাম? চাচা রে বা, আমি তুমার কথা হুনিয়া টেকাটা দিলাইছি, নাইলে আমি বললা ওরা ফুয়া নায়। আর যেখান বুঝার বুঝছি চাচা, বুঝছো নি? আমি জানি এ টেকাটা কুয়াই লাগাইছে নিয়া, এ টেকা দি কিতা করছে। আচ্ছা চাচা, যাও। সালাম আলাইকুম। ও যে ফুয়া গুতায় আমার বেমারর নাম কইয়া আর বেটার গেছ থাকি টেকা আনলো। আইনা কুয়াই লাগাইছে, কুয়াই অইছে। এনো কইলো সকালে, তার গেছে টেকার অভাব নাই, এ টেকা রুজি করে, ইদে ই টেকা দিয়া কিতা করলো? ও সুমন, সুমন রে, এ সুমন, কই বেটা, কই রে? কিতা আব্বা? তুমার কিতা অইছে? হ্যাঁ? জানো অশান্তি করে রে বাবা রে। কিতা অইছে তুমার? আমার ওই ডাক্তার, ডাক্তার যা রে বাবা রে। তুমি চিন্তা করো না, আমি তুমার লগে ডাক্তার যাইমু। আমি তুমার লগে ডাক্তার যাইমু, তুমি চিন্তা করো না। আইরাম আমি, আমি আইরাম। বাবা রে, যাইবার সময় বুড়ানরে কইয়া যাইতো। তুমি চিন্তা করো না, আমি আইরাম। বুড়ানরে কই। আইরাম আমি, আমি আইরাম। আই। হ্যালো বুরহান, তুই কেন বে? আমরার বাড়ি আছান, আব্বার শরীর বেশি ভালা না। আছান, তুই আব্বার কান্দা কান্দাত বয় আইয়া, আমি আইরাম। আমি দেখি একটা গাড়ি মিলাইয়া আইরাম। তুই আব্বার কান্দা কান্দাত বয় আইয়া। আমার কোনো গুনাহ কিতা অইছে তুমার? আরে, ওটা পানি, পানি খাবার, বাবারে। উঠো, উঠো, পানি খাও। আল্লাহ, আচ্ছা, তুমার কিতা অইছে? বুকুত ব্যথা করে রে বেটা রে। উঠো, উঠো। ইয়াল্লা, চাচার কিতা অইছে? চাচার? ইয়াল্লা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। হ্যালো, সুমন নি রে? ও, আমি আছি খালেদার বাড়ির রাস্তার অনো। ওকে, আও। ই কিলা কিতা বে? খাড়কা আইলেও ফোনো মাতলে। আমি বিপদো পড়ছি রে বন্ধু। কিতার বিপদ? আরে তুই টেকা দে, তুই টেকা দে, টেকা দে। No, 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 তুমার প্রেমো আমি আর পড়তাম না, বুঝছো নি? ইদিন তুমি আমারে বুঝাইয়া বাজে ইমোশনাল বানাইয়া, খালি চাচার প্রেমো পড়িয়া, বুঝছো নি? চাচা তো আমার বাপর সমান, এর লাগি তানর অসুস্থতা হুনিয়া আমি তুমারে টেকা 5000 দিছি। তুমারে আর টেকা দিতাম না, তুমি নিয়া জুয়াত পড়তায় না নি? আমি জুয়ার টেকা করতাম না বন্ধু, আব্বা হাছা বেমার, আমি আইছি, আমার তুই টেকা দে, সোনা বন্ধু, টেকা দে। তুমি ওলা মানষরে বুঝাইয়া টেকা আনো, তুমারে টেকা দেওয়া যাইতো না, তুমি টেকা নিলেও নিয়া যত পড়ে। হ্যালো, বুরহান। সুমন ভাই, কই তুমি? গাড়ি লাগতো না, তাড়াতাড়ি বাড়িত আও। এ বন্ধু, কিতা অইছে বে? কিতা অইছে বে? কিতারে বুঝলাম না, আখতা ধরি এক ফোন আইলো, ফোন পাইয়াউ দৌড় মারি দিলো, না কইয়া কিচ্ছু কইলো না আমারে, গিয়া দেখি দি বিষয়টা কিতা। ভাই, আইছো নি? চাচা তো আর নাই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। বন্ধুরে, আমি বিশ্বাস করছি না রে বন্ধুরে, ইলা যে কাহিনী, আমি তো কই তুই তো ইলা সব সময় কস, আর আরে ভাই রে ভাই, টেকা নিছিস, আমি তো বুঝছিলাম ওলা। ইন্না লিল্লাহি। আমি জুয়া খেলার লাগি টেকা কইছিলাম না রে ভাই রে, আমার আব্বা বেমার আছলা রে ভাই। বন্ধুরে, আমি যদি জানতাম তোর আব্বা বেমার, তে আমি তোরে আরো বেশি দিলাম নে, আগুয়ান অইয়া টেকা দিলাম নে। তুই তো মানষর বিশ্বাস থাকি উঠি গেছস। ও ভাই রে, আমি জুয়া খেলার লাগি টেকা কইছিলাম না রে ভাই রে, সরি রে, তোর পায়ে হাতে ধরছিলাম রে। কান্দিস না, কান্দিস না বন্ধু, এখন দাফন কাফন কিলা করতে, কিলা কিতা করতাম আমরা হকলে মিল্লা, ওখান ব্যবস্থা কর। কান্দিস না রে ভাই, আল্লার মায়া অইছে, আল্লায় নিছইন গি, কিতা করবে, তোর আমার ইনো হাত নাই, সবউ একদিন আমরা যাইতাম অইবো। দিন নাই চাইরা। কান্দিস না, উঠ, বাপর কান্দাত বও, কুরআন তিলাওয়াত কর।